ఆదిలాబాద్ జిల్లా ఉట్నూరు మండలంలోని జాతీయ రహదారిపై సాలెవాడ గ్రామ ప్రజలు రాస్తారోకో చేశారు. ఒక్క రోజులో రోడ్డు వేస్తామని భూమి పూజ చేసి 6 నెలలు గడుస్తున్నా ఇప్పటి వరకు రోడ్డు పని మాత్రం మొదలు కాలేదని, రోడ్డుకి నిధులు మంజూరైనప్పటికీ ముంతాజ్ అనే కాంట్రాక్టర్ ఇంతవరకు రోడ్డు వేయడం లేదని గ్రామ ప్రజలు రోడ్డెక్కారు. ముందు వచ్చే వర్షాకాలం అయితే అంబులెన్స్ కూడా వెళ్లలేని పరిస్థితి అని ఆగ్రహం వ్యక్తం చేశారు. ధర్నా స్థలంలో చేరుకుని గ్రామ ప్రజలు వైస్ ఎంపీపీ బాలాజీ, సిఐ సైదర్రావు వచ్చి వారం రోజుల్లో రోడ్డు పనులు చేసేటట్లు పై అధికారులతో మాట్లాడతామని హామీ ఇవ్వడంతో రాస్తారోకోను విరమించి ప్రజలు వెళ్లిపోయారు.